ใส่กระติก เพิ่นฮ้อนเนาะ พ่อป้าหมีเนาะ ครับ เพิ่นแห้งครับ ก็เลยเอามาใส่กระต่าจ้ะพี่น้อง สวัสดีครับ อีสานบ้านฉันครับ สวัสดีค่ะ พ้อกับพ่อป้าหมีกับแม่ป้าหมีจ้ะ ในวันที่ 17 เมษายน 2566 จ้ะ มื้อนี้แม่ป้าหมีพาพี่น้องมาซ่อนเด้อจ้ะ ครับผม หม่องที่เฮามาใส่ตุ้มเนาะ พ่อป้าหมีเนาะ ครับ แต่ว่ามื้อนี้น้ำบกแฮงขนาดจ้ะพี่น้อง ฝนก็บ่ตกจักเทื่อ ไปลุ้นไปชมกับแม่ป้าหมีจ้ะ มื้อนี้สิเป็นจั่งใดเนาะ ครับผม ว่าเพิ่นสิอยู่จั่งใดเนาะแม่ป้าหมีเนาะ จ้า ครับผม สิอยู่ในหลืบบ่แม่ป้าหมี แม่นจ้า เอา เลือกเลยเนาะ จ้า โอ้ย เสียงของแมงตับเต่าพ่อป้าหมี เห็นละ นี่แมงตับเต่า พี่น้องเห็นกุ้งบ่จ้า เอา เลือกขี้เหงื่อออกก่อนก็ได้แม่ป้าหมี จ้า กุ้งกะโตสีดำเนาะ ครับ ปัดเอาจ้ะพี่น้อง เพราะว่าน้ำเพิ่นข้อนจ้ะพี่น้อง ถืกอยู่เนาะแม่ป้าหมีเนาะ จ้า สีขี้เหงื่อกับสีกุ้งอันเดียวกันเลย ครับ เศษไม้เนาะแม่ป้าหมี จ้า อู้ น้ำข้อนแฮงพี่น้อง ฝนก็บ่คันตกคือเก่าจ้า เปลี่ยนแนวนะพ่อป้าหมีเนาะ ครับ มาลองเบิ่งว่าเพิ่นสิอยู่จั่งใดเนาะ ยามกลางเว็นเนาะ จ้า พี่น้องเห็นอยู่บ่จ้ะ แม่ป้าหมีเอาขี้เหงื่ออีกจ้า เตะ เลือกขี้เหงื่อออกแล้วเนาะแม่ป้าหมีเนาะ จ้า ถือว่าถืกอยู่ครับ เก็บขี้เหงื่อออกแล้วก็สิเทลงสิเนาะพ่อป้าหมีเนาะ ครับ สวิงเข้ายากจ้าพี่น้อง สูตรผู้เฒ่าเพิ่นเคยบอกว่า ให้ตบเอาจ้า เพราะว่าน้ำมันข้อนแฮงเนาะจ้าเนาะ ขอย่างเด้อแม่ป้าหมี ขอย่างและย่านมื่นจ้าพี่น้อง เห็นละ เอา เก็บขี้เหงื่อคือเก่านั่นแหละเนาะ จ้า จ้า พี่น้อง ถืกอยู่เนาะ จ้า ทีละพี่น้อง น้ำบกเลย ซอกหินเนาะพ่อป้าหมีเนาะ ครับ สีกุ้งกับสีใบตองสีเดียวกันเลยจ้ะพี่น้อง เก็บพอส่ำหนึ่งนี่เนาะแม่ป้าหมีเนาะ จ้า เอา ต้องก่อนเนาะ อันดับแรก จ้า ตัวกุ้งก็สีดำคือเก่า พ่อป้าหมี น้ำดำเนาะ ครับ นี่พี่น้องตัวกุ้ง นี่จ้า โอ้ เต้นดี เปลี่ยนใส่กระต่าใหญ่เฮาเนาะแม่ป้าหมีเนาะ จ้า เพิ่นตายครับ เพิ่นอยากแห้งๆ แน่ พอได้เอากระต่าใส่น้ำไว้เนาะ จ้า ขี้เหงื่อกับสีกุ้งอันเดียวกันเลยนะพ่อป้าหมีนะ ครับ นี่จ้ะ โตกุ้ง เป็นถ้ำบ่แม่ป้าหมี นี่พี่น้อง กุ้งฝอยเนาะ จ้า ตัวบ่ใหญ่คือใส่ตุ่มเนาะ พ่อป้าหมีเนาะ ครับ เก็บใส่ตาเลยเนาะ จ้า ใส่ตุ่มของเพิ่นตัวใหญ่เนาะ เพิ่นก็บ่มีขี้เหงื่อพี่น้อง ตอนใส่ตุ่มเนาะ ครับ อันนี้ก็มีขี้เหงื่อจ้า เพราะว่าสอนจ้า ของเก่านี่บ่ จ้า เอา เปิดออก เก็บเลยเนาะ เก็บเลยนะ เพิ่นโตน้อยจ้ะพี่น้อง เพิ่นบ่แล่นหลายๆ คือแมงเนาะ พ่อป้าหมีเนาะ ครับ เอาขึ้นจากน้ำมาละวัน มันโตบ่ดิ้นเลยจ้ะพี่น้อง บวกกันหน่อยเนาะ พ่อป้าหมีเนาะ ครับ ขี้เหงื่อก็สิหลายแน่เนาะ แม่ป้าหมี อุ้ย งามพร้อมพี่น้อง กุ้งก็มี แต่ว่าก็ขี้เหงื่อก็หลายเนาะ พ่อป้าหมีเนาะ ครับ เดี๋ยวแม่ป้าหมีสิเอาขี้เหงื่อออกให้พี่น้องเบิ่งก่อนเด้อจ้ะ ถ้าเบิ่งยอดกุ้งในบ้านนี่เนาะ พ่อป้าหมีเนาะ ครับ เลือกแล้วเนาะ แม่ป้าหมีเนาะ จ้า เอา ใส่กะต่าเนาะ พ่อป้าหมีเนาะ ครับ แช่น้ำไว้เนาะ จ้า ย่านเพิ่นแห้งครับ เอาไปหน่อยเนาะ จ้า อ่ะ เลือกขี้เหงื่อเลยแม่ป้าหมี จ้า นี่แหละพี่น้อง แม่ป้าหมีเก็บขี้เหงื่อครับ เต้นดีแฮงจ้ะรอบนี้ น้ำขอดเนาะ พ่อป้าหมี อุ้ย ครับ มันก็บ่ตกจ้ะพี่น้อง สงสัยตกบ่หลายเทื่อแฮงปานใดไปจักแม่ป้าหมี เก็บเหงื่อออกแล้วพุ้นละเนาะ จ้า เลือกเลยเนาะแม่ป้าหมีเนาะ จ้า ใส่กระติก เพิ่นฮ้อนเนาะ พ่อป้าหมีเนาะ ครับ เพิ่นแห้งครับ ก็เลยเอามาใส่กะต่าจ้ะพี่น้อง มาฮอดบ้านแล้วเนาะแม่ป้าหมีเนาะ จ้า ผลงานแม่ป้าหมีก็ได้แล้วแรงอยู่จ้ะพี่น้อง ครับ ถือว่าหลายเติบแล้วเนาะแม่ป้าหมีเนาะ จ้า ครับผม จ้า ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องอีสานบ้านฉันแหน่เด้อจ้า แม่ปามี่ก็ขอบคุณ ขอบคุณผู้ที่เข้ามารับชม ขอบคุณทุกกำลังแรงใจที่ส่งให้พ่อปามี่กับแม่ปามี่จ้า สำหรับคลิปมื้อนี้ สวัสดีค่ะ สวัสดีครับ มื้อนี้พาพี่น้องมาปิดคลิปอยู่บ้านเลยจ้า